డాక్టర్ గారు, నా వయసు 30 సంవత్సరాలు. నేను మార్కెటింగ్ ఎగ్జిక్యూటివ్‌గా పనిచేస్తున్నాను. నాకు ఈ మధ్య గొంతు నొప్పి, పొడిదొక్కు ఎక్కువగా వస్తుంది. డాక్టర్ దగ్గరికి వెళ్తే మందులిచ్చారు. మందులు వాడినప్పుడు తగ్గిపోతుంది. తర్వాత మళ్ళీ మొదలవుతుంది. నెల రోజులుగా నా స్వరంలో కూడా మార్పు వచ్చింది. నాకున్న సమస్యకు పరిష్కారం ఉంటే తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు మార్కెటింగ్లో ఉన్నానన్నారు, ఎక్కువ తిరుగుతూ ఉంటారనమాట. మార్కెటింగ్లో ఉండి కొంచెం ఎక్కువ తిరిగే వాళ్ళకి మెయిన్ ప్రాబ్లం ఏంటంటే వాళ్ళు కొద్దిగా నీళ్లు తక్కువ తాగుతూ ఉంటారనమాట. పని బిజీలో ఉండి గొంతు ఎండిపోతూ ఉంటుంది. గొంతును కొద్దిగా క్లియర్ చేసుకొని నీళ్లు తక్కువ తాగుతూ ఉంటారు. గొంతు అంతా ఎండిపోయినట్టు ఉంటుంది. అలానే రెండో కారణం ఏంటంటే టయానికి అన్నం తినడానికి కూడా ఒక్కోసారి కుదరదు అనమాట. ఎక్కువసార్లు మనం టయానికి అన్నం తిన్నట్లయితే గ్యాస్ట్రోఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ వచ్చి గ్యాస్ట్రైటిస్, ఆ గ్యాస్ట్రిక్ కంటెంట్స్ అనేవి గొంతులోకి వచ్చేసి మనకి గొంతులో ఇరిటేషన్ని, కాఫ్ వచ్చేటట్టు చేస్తుంది అనమాట. అలానే మీరు బయట ఎక్కువ తిరుగుతుంటారు కాబట్టి మీరు వేరు ప్రదేశాల్లో ఎలర్జెన్స్కి ఎక్స్పోజ్ అవుతుంటారు. అది డస్ట్ కానీ లేదా ఆఫీస్లో ఉండేదన్న కెమికల్ మెటీరియల్ కానీ అలా మీరు మల్టిపుల్ ఎలర్జెన్ పదార్థాలకి ఎక్స్పోజ్ అవుతూ ఉంటారనమాట. మెయిన్ ఇంకొక కారణం ఏంటంటే మీరు మార్కెటింగ్లో ఉన్నారు కాబట్టి ఎక్కువ మాట్లాడాల్సి వస్తుంది. ఎక్కువ మాట్లాడేటప్పుడు గొంతులోనూ వోకల్ కార్డు మీద కానీ స్ట్రెయిన్ అవుతుంది అనమాట. సో మీరున్న ప్రొఫెషన్లో మీరు అన్ని రకాల రిస్క్ ఫ్యాక్టర్స్లో ఉన్నారు. దానివల్ల గొంతులో ఇరిటేషన్ రావటము, మాట మారటము, దగ్గు రావటం జరుగుతూ ఉంటుంది అనమాట. సో మీరు మెయిన్గా ఏంటంటే ఫస్ట్ ఒక్కసారి ఎండోస్కోపీ ద్వారా గొంతుని చెక్ చేయించుకోండి. ఎందుకంటే స్వరం మారింది అంటున్నారు కాబట్టి మార్కెటింగ్ పీపుల్లో వోకల్ కార్డ్ నాడ్యూల్స్ కానీ పాలిప్ కానీ ఉండే అవకాశం ఉంటుందన్నమాట. ఒకవేళ వోకల్ కార్డు పాలిప్ ఉన్నట్లయితే మనం దాన్ని చిన్న సర్జరీ ద్వారా తీసేసినట్లయితే మీకు వాయిస్ నార్మల్గా అవుతుంది అన్నమాట. తర్వాత మీరు చేయాల్సిన అదర్ ప్రికాషన్ ఏంటంటే కొద్ది నీళ్ళు ఎక్కువ సార్లు తాగుతూ ఉండే. గొంతుని ఎప్పుడు రఫ్గా క్లీన్ చేయొద్దు. గొంతుని ఎప్పుడు తడిగా ఉంచుకోండి. కొంచెం నీళ్ళు ఎక్కువ సార్లు తాగుతా స్లోగా నిదానంగా మాట్లాడుతున్నట్లయితే యూజువల్గా మీ గొంతులో ఇరిటేషన్ తగ్గుతుంది, కాఫ్ కూడా తగ్గుతుంది అన్నమాట. అలానే మీరు డస్ట్ ఎక్కువ ఎక్స్పోజ్ కావద్దు. ఎక్కువ డస్ట్లోకి వెళ్ళాల్సి వచ్చినప్పుడు మాస్క్ పెట్టుకోండి ఖచ్చితంగా. ఎందుకంటే ఈ మాస్క్ పెట్టుకోవటం వలన మనం అట్లీస్ట్ ఎక్కువ డస్ట్ని ముక్కులోకి గొంతులోకి పోకుండా చూసుకుంటాం అన్నమాట. సో డస్ట్కి అవాయిడ్ చేసుకుంటా కొద్దిగా నీళ్ళు ఎక్కువ సార్లు తాగుతా గ్యాస్ట్రిక్ ప్రాబ్లం రాకుండా చూసుకుంటా మీరు జాగ్రత్తలు తీసుకున్నట్లయితే యూజువల్గా మీకు ఈ పొడి దగ్గు తగ్గుతుంది. అలానే గొంతులో ఇరిటేషన్ కూడా తగ్గుతుంది. మేబీ నేను అనుకోవటం ఏంటంటే మీకు ఎర్లీ వోకల్ నాడ్యూల్ ఉండొచ్చు. అది ఒకసారి డయాగ్నోసిస్ చేసుకొని వోకల్ హైజీన్ స్పీచ్ థెరపీ తీసుకున్నట్లయితే మీకు వాయిస్ కూడా నార్మల్ అవుతుంది అనమాట. సో మీ వైపు నుంచి మీరు అన్ని విధాల ప్రికాషన్స్ తీసుకొని ఒకసారి ఈఎన్టీ డాక్టర్ అని సంప్రదించి గొంతును పూర్తిగా పరీక్ష చేసుకున్నట్లయితే మీకు పూర్తిగా తగ్గిపోయే అవకాశం ఉంటుంది. కానీ మీరు మళ్ళీ జాగ్రత్తలు ఫాలో కానట్లయితే అంటే గ్యాస్ట్రిక్ ప్రాబ్లమ్ని ఎక్కువ చేసుకున్నా, నీళ్లు సరిగా తాగకపోతున్నా, ఎక్కువ మాట్లాడాల్సి వచ్చినా కూడా ఈ ప్రాబ్లం మళ్ళీ వచ్చే అవకాశం ఉంటుందన్నమాట. సో మీరు జాగ్రత్తలు తీసుకుంటా ఉన్న ప్రాబ్లం తగ్గించుకున్నట్లయితే ఇది మళ్ళీ మీకు రాకుండా ఉంటుంది.